الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ބަރަކާތްތެރި ރަމަޟާން މަހު އަޅުކަމުގެ ތެރެއިން އެތައް ކަމެއްގަ އަޅުގަނޑުމެން ހީވާގި ވެ އުޅެފީމު. ރަމަޟާން މަހުގެ ދުވާލު ރޯދައިގެ އަޅުކަން އަދާކުރުމާ އެކުގަ، ރަމަޟާން މަހުގެ ރޭތަކުގަ ތަރާވީޙް ނަމާދު ކުރުމާ، އަދިވެސް ދަމު ނަމާދުގެ ދަންވަރުގެ އެތައް ވަގުތެއްގަ ދަމު ނަމާދުގެ އަޅުކަމުގަ އަޅުގަނޑުމެން ވަގުތު ހޭދަކޮށްފި. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރަމަޟާން މަހު ކީރިތި ޤުރުއާން ކިޔެވުމުގަ އަޅުގަނޑުމެން ހީވާގިވެ ޤުރުއާން ކިޔެވުމުގަ ވަގުތު ހޭދަކޮށްފި. މިއާ އެކުގަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ ރަމަޟާން މަސް ނިމިގެން ދިޔައެއްކަމަކު އަޅުކަމަކަށް ނިމުމެއް ނެތޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ﷲ ތަޢާލާ ވަޙީ ކުރައްވާ ވަނީ، "واعبد ربك حتى يأتيك اليقين." ކަލޭގެފާނުގެ ވެރި ރައްބަށް އަޅުކަން ކުރައްވާށޭ، ޔަޤީންވެގެންވާ ކަންތައް އެބަހީ މަރު އައިސް ޖެހުމަށް ދާންދެން. ވީމާ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މަރުވުމަށް ދާންދެން ވެސް، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ދުވަސްތަކުގަ އަޅުކަން ކުރުމުގަ އަޅުގަނޑުމެން ދެމިތިބެން ޖެހޭ. ވަކިން ޚާއްޞަކޮށް، ރަމަޟާން މަސް ފަދަ އަޅުކަމުގެ މޫސުމެއްގަ އަޅުގަނޑުމެންގެ ނަފްސަށް މި ލިބުނު އަޅުކަމުގެ ތަމްރީން، އަޅުގަނޑުމެންގެ ނަފްސު އަޅުކަމަށް ހޭލައްވާލާ، އަޅުކަމުގެ އެކި ބާވަތްތަކުގަ އަޅުގަނޑުމެން ހީވާގިވެ އުޅުމަށް ފަހުގަ، ދެން އަޅުގަނޑުމެން އަޅުކަމާ ދުރުވެ، އަޅުކަމަށް ފަރުވާ ކުޑަކުރެވުމަށް އަޅުގަނޑުމެންގެ ނަފްސު ދޫކޮށްލައިގެން ނުވާނެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވާލު ދެންނެވުނު، ﷲ ތަޢާލާ އެންމެ ލޯބިވެވޮޑިގަންނަވާ ޢަމަލަކީ ކޮބައިތޯ؟ އެހިނދު ޙަދީޘް ކުރެއްވި، "أحب الأعمال إلى الله أدومها وإن قل." ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޯބިވޮޑިގެންވާ ޢަމަލަކީ، އެއީ ކިތަންމެ މަދުން ކުރެވުނު ކަމުގައި ވީނަމަވެސް، އެ ޢަމަލު ކުރުމުގަ ދެމިހުރެވެނިވި ޢަމަލުތަކެއް. ވީމާ، އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ކުރުމުގަ އަޅުގަނޑުމެންގެ ނަފްސު ހާނުވާ، ހެޔޮ ޢަމަލުގެ މަތީގަ ދެމިހުންނަންޖެހޭ. ރަމަޟާން މަސް ނިމުމެއްކަމަކު، ޖަމާޢަތުގެ ނަމާދަށް އަޅުގަނޑުމެން ފަރުވާތެރިވާންޖެހޭ. ރަމަޟާން މަހު އަޅުގަނޑުމެން ސުންނަތް ނަމާދުތައް ކުރުމަށް ފަރުވާތެރިވި ފަދައިން، ރަވާތިބް ސުންނަތްތަކަށް އަޅުގަނޑުމެން ފަރުވާތެރިވާންޖެހޭ. ރަމަޟާން މަހު އަޅުގަނޑުމެން ތަރާވީޙް ނަމާދަށް ފަރުވާތެރިވި ފަދައިން، ރަމަޟާން މަސް ނިމުނެއްކަމަކު އަޅުގަނޑުމެން ރޭއަޅުކަމަށް ފަރުވާތެރިވާންޖެހޭ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު އެންމެ ލޯބިވާ ބޭފުޅާ އެބަހީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިމަންކަލޭގެފާނަށް ތިން ކަމަކަށް ވަޞިއްޔަތް ކުރެއްވި. އެއީ، ކޮންމެ މަހަކު ތިން ދުވަހު ރޯދަ ހިފުމަށާ، ޟުޙާ ނަމާދު ކުރުމަށާ، ނިދުމުގެ ކުރިން ވިތުރި ކުރުމަށޭ. ލޮބުވެތި އަޚުން، ލޮބުވެތި އުޚްތުން، ރަމަޟާން މަސް ނިމުނެއްކަމަކު ސުންނަތް ރޯދަ ހިފުމަށް އަޅުގަނޑުމެންގެ ނަފްސު ހާނުވަން ޖެހޭނެ. ރަމަޟާން މަސް ނިމުނެއްކަމަކު ހޯމަ ބުރާސްފަތީގެ ރޯދަ، އަދި ކޮންމެ ހަނދުމަހަކު ހިފޭ ތިން ދުވަހުގެ ރޯދަ، އަދި މިފަދަ ސުންނަތް ރޯދަތައް އަހަރުގެ އެކި ދުވަސްތަކުގަ އަޅުގަނޑުމެންނާ ބައްދަލުކުރޭ. ޝައްވާލް މަހުގެ ހަ ރޯދަޔަކީ، ރަމަޟާން މަހުގެ ރޯދަ ހިފާ ފުރިހަމަ ކުރުމަށްފަހުގަ އެ ހަ ރޯދަ ހިފައިފިނަމަ، އަހަރު ދުވަހު ރޯދަ ހިފުމުގެ ދަރުމަޔާ ޘަވާބު ވާ އަޅުކަމެއް. ހަމަ އެފަދައިން ޢާޝޫރާ ދުވަހުގެ ރޯދަޔަށް، ޢަރަފާތް ދުވަހުގެ ރޯދަޔަށް، އަހަރުގެ އެކި ދުވަސްތަކުގަ ސުންނަތް ރޯދަ އަޅުގަނޑުމެންނާ ބައްދަލުކުރާ ގޮތުގަ އެކަންކަން ލައްވާފަ ވަނީ ވެސް، އަޅުގަނޑުމެން މި އަޅުކަމާ އަޅުގަނޑުމެންނާ އޮތް ގުޅުން ކެނޑިގެން ދިޔަ ނުދީ ލެހެއްޓުމުގެ މަގެއްގެ ގޮތުގަ. ހަމަ އެފަދައިން ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކުވެސް ހެނދުނު ޟުޙާ ވަގުތުގަ ޟުޙާ ނަމާދުގެ މަދުވެގެން ދެ ރަކުޢަތް ކޮށްލުމަކީ އަޅުގަނޑުމެންނަށް އެކަމުގެ ދަރުމަޔާ ޘަވާބު ބޮޑުވެގެންވާ ޢަމަލެއް. ހަމަ އެފަދައިން އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުއަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރައްވާ ވަޞިއްޔަތްފުޅުގަ ވާ ފަދައިން، އަޅުގަނޑުމެންނަށް ކޮންމެ ރެޔަކު ދިގު ވަގުތެއްގަ ދަމުނަމާދުގަ ނުހުރެވުނެއްކަމަކު، ރަމަޟާން މަހު އަޅުގަނޑުމެން ތަރާވީޙް ނަމާދަށް ފަރުވާތެރިވުމަށްފަހުގަ، ރަމަޟާން މަސް ނިމުމަށްފަހުގަ، ނިދުމުގެ ކުރިން ވިތުރީގެ ތިން ރަކުޢަތް ކޮށްލުމަށް އަޅުގަނޑުމެންގެ ނަފްސު ހާނުވަން ޖެހޭނެ. ވީމާ ކުރިން ދެންނެވި ފަދައިން، ބަރަކާތްތެރި ރޯދަމަސް ނިމިގެން ދިޔުމަށް ފަހުގަ އަޅުގަނޑުމެންގެ ނަފްސު ހެޔޮކަމުގެ މަތީގަ ސާބިތު ކުރުމަށް އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭނެ. އަދި އެއީ އަޅުގަނޑުމެން ކުރި ހެޔޮ ޢަމަލުތައް ﷲ ގެ ޙަޟްރަތުގަ ޤަބޫލުވެވިގެންވާ ކަމުގެ ޢަލާމާތެއް. ޢަމަލުތައް ﷲ ތަޢާލާ ޙަޟްރަތުގަ ޤަބޫލުވެވިގެންވާ ކަމުގެ ޢަލާމާތްތަކުގެ ތެރޭ ހިމެނެނީ އިތުރު ހެޔޮ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް ތައުފީޤު ލިބޭ ކަމުގަ ވާނަމަ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.